ఉమ్, ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల్లో మరి ఈరోజు 9వ అధ్యాయం అంటే 9వ రోజు 9వ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. నిన్న 8వ రోజు మరి కాబట్టి 8వ అధ్యాయం చూసాము. అక్షర బ్రహ్మ యోగం నిన్న చూసాం. మర్చిపోయారు అప్పుడే. పేర్లు రాసుకోండి, మీరు చూసినప్పుడు గుర్తుంటుంది. ఏ రోజు పేరు ఆ రోజు రాసుకోండి. రాజవిద్య రాజగుహ్య యోగం ఈరోజు 9వ అధ్యాయం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః. నమః ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. రాజవిద్య రాజగుహ్య యోగము. రాజగుహ్యం అంటే రహస్యం, రాజగుహ్యం అంటే పరమరహస్యం, పరమగుహ్యమైన జ్ఞానం ఏమిటి అన్నది చూద్దాం. సో ఇందులో భగవంతుడి యొక్క ఉవాచతో ప్రారంభం ఈ 9వ అధ్యాయం. శ్రీ భగవానువాచ ఇదంతు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్షసే శుభాత్. ఇదం తు తే, ఇప్పుడు ఇది నీకు ఈ గుహ్యతమ రహస్యమైనది ప్రవక్ష్యామి చెప్తాను. అనసూయవే, నువ్వు అసూయ లేనివాడివి కాబట్టి జ్ఞానం విజ్ఞాన సహితం, జ్ఞాన విజ్ఞానాలతో సహా యజ్ఞాత్వ ఇది అది తెలుసుకున్న తర్వాత మోక్షై అశుభాత్ అంటే మోక్షం వస్తుంది, నీకు అశుభాలన్నిటి నుంచి కూడా నువ్వు బయటపడతావు అని చెప్తున్నారు. అర్జున, నువ్వు అసూయ లేని వాడివి కాబట్టి అనసూయ అంటే అసూయ లేనివాడు అని. అసూయ లేనివాడివి కాబట్టి నీకు అత్యంత గుహ్యతమమైన అత్యంత రహస్యమైన ఈ జ్ఞానాన్ని మరియు అనుభవపూర్వక జ్ఞానం, విజ్ఞానం అంటే అనుభవంతో కూడుకున్న జ్ఞానం అని చెప్పుకున్నాం కదా. థియరీ ప్రాక్టీస్. జ్ఞానం అంటే థియరీ, విజ్ఞానం అంటే ప్రాక్టీస్. జ్ఞానం అంటే తెలుసుకోవడం చదివి లేదా విని, విజ్ఞానం అంటే అనుభవపూర్వకంగా తెలుసుకోవడం, దాన్ని ఎక్స్పీరియన్స్ చేసి తెలుసుకోవడం. సో నీకు రహస్యమైన ఈ జ్ఞానాన్ని, అనుభవపూర్వక విజ్ఞానాన్ని కూడా నీకు తెలియజేస్తాను. ఇది తెలుసుకున్న తర్వాత ఇక నీకు ఈ అశుభాలన్నిటి నుంచి నీకు మోక్షం వస్తుంది, అంటే ఈ భౌతిక కష్టాలన్నిటి నుంచి కూడా నీకు విముక్తి వస్తుంది అని చెప్పారు. సో ఇక్కడ ఈ జ్ఞానం అతి రహస్యమైనది అన్నారు కాబట్టి అసలు ఈ జ్ఞానం దశలు ఏమిటి అంటే రహస్యమైన జ్ఞానం, అతి రహస్యమైన జ్ఞానం, అత్యంత రహస్యమైన జ్ఞానం అంటున్నారు. సో రహస్య జ్ఞానం ఏమిటి అంటే దేహానికి ఆత్మకి మధ్య ఉన్న వ్యత్యాసము. సో అది థియరిటికల్గా 2nd చాప్టర్లో చూసాం. మనం ఈ దేహం కాదు ఆత్మ అన్నది. అది కొంతమందికి తెలుస్తుంది విజ్ఞానపూర్వకంగా, అనుభవపూర్వకంగా. అంటే మనం ఈ ఆత్మను వాళ్ళు చవి చూడగలుగుతారు. ఇంకా అతి రహస్యమైనది ఏమిటి అంటే భగవంతుడితో భక్తి సేవ యొక్క జ్ఞానము, భగవంతుడితో ఆ కనెక్షను, సంబంధం. సో ఆ యోగ స్టేట్లోకి వెళ్ళటం,
అత్యంత రహస్యమైనది ఏంటి అంటే శుద్ధ భక్తియుత సేవ మరియు భగవంతుడి నుంచి వచ్చే ఆ ప్రతిస్పందన, రియాక్షన్ మనం తెలుసుకోగలుగుతాం. భగవంతుడు ఇచ్చే నుంచి వచ్చిన రియాక్షన్ని మనం గుర్తించగలుగుతాం. అది అత్యంత రహస్యం. ఇక్కడ ఈ ఈ అత్యంత అతి రహస్యమైనది అంటే భగవంతుడితో కనెక్షన్, యోగా అంటున్నాం. అదేమిటి? ఇప్పుడు ఒక లైట్ బల్బ్ వెలిగించాలి అంటే మనం ఏం చేయాలి? ప్రయత్నం చేయాలి. ఏం ప్రయత్నం? ఒక ల్యాంప్ ఉంది. దాన్ని వెలిగించాలి. దానికి ఒక బల్బ్ ఉంది, వెలిగించాలి. ముందు మనం ఈ ల్యాంప్ ప్రకారంగా అలాగే ఉంటే అది వెలగదని తెలుసుకోవాలి. దాన్ని వెలిగించే ప్రయత్నం చేయాలి. అంటే దానికి ఒక కరెంటు కావాలి. సో ల్యాంప్గా పనిచేయదు. కరెంట్ ఉంటేనే పనిచేస్తుంది. ఆ కరెంట్ ఏమిటో తెలుసుకోవాలి, కనెక్ట్ అవ్వాలి. దేహాత్మల వ్యత్యాసం అనుకోండి, ఆత్మ సాక్షాత్కారం, ఆత్మను తెలుసుకోవడానికి ప్రయత్నం. తర్వాత యోగా భగవంతుడితో కనెక్షన్. అది ఈ ప్లగ్ని తీసుకువెళ్ళి ఆ ప్లగ్ పాయింట్లో గుచ్చాలి. ఆ గుచ్చడానికి మనం చేసే ప్రయత్నం. ప్లగ్ ఎక్కడుంది? ఆ ప్లగ్ పాయింట్ ఎక్కడుంది? దీన్ని ఏ విధంగా తీసుకువెళ్ళి కనెక్ట్ చేయాలి అని ఆ ప్రయత్నంతో తీసుకువెళ్ళి కనెక్ట్ చేయడం. కనెక్ట్ చేసినప్పుడు లాస్ట్కి జరిగేది ఏమిటి? సరి అయిన కనెక్షన్ వస్తే లైట్ బల్బు ఠక్కీమంటూ వెలుగుతుంది కదా. అలా మనం సరి అయిన సంబంధాన్ని భగవంతుడితో మనం కనెక్ట్ అవ్వగలిగితే అప్పుడు భగవంతుడి యొక్క ఆ జ్ఞానం, ఆ సచ్చిత్తానంద తత్వం మనకి ఠక్మంట అర్థం అవుతుంది. ఓహో, ఇది భగవత్ తత్వం. లైట్ బల్బ్ వెలిగినట్టుగా భగవంతుడిలో ఉన్న సచ్చితానంద తత్వంలో ఇంతటి ఆనందం, దివ్యానందం, మహదానందం, బ్రహ్మానందం ఉంది. ఇది ఎలాంటి ఆనందం అంటే ఈ భౌతిక సుఖాలు మనకిచ్చే ఆనందం దీంతో కంపేర్ చేయడానికి లేదు. అది కొన్నాళ్ళు ఉండిపోయే ఆనందం. ఈ ఆనందం ఎప్పటికీ ఉండే దివ్యానందం. ఏ కష్టాలు, ఈ భౌతిక కష్టాలు వచ్చినా ఇది చెక్కు చెరగని ఆనందం అని మనకు ఆనందం ప్రత్యక్షంగా అర్థమయ్యే స్థితి. అది అత్యంత రహస్యం. అది ఎక్కడో కొంతమందికి అవుతుంది కాబట్టి దీన్ని రహస్యం అన్నారు. రహస్యం అని ఎందుకంటున్నారు? మన అందరం చదువుతున్నాం, ఇప్పుడు మనకు కూడా తెలిసిపోబోతోంది కదా ఈ జ్ఞానం అని మనకి డౌట్ వస్తే ఇక్కడ మీనింగ్ ఏమిటి అంటే ఇది అనుభవపూర్వకంగా తెలిసిన వాళ్ళు ఎక్కడో కొంతమందే ఉంటారు కాబట్టి అది అత్యంత రహస్యం. మనం 7th చాప్టర్లో చూసాం. జ్ఞాన విజ్ఞాన యోగం అది 7th చాప్టర్. అందులో ఏం చూస్తాం? ఎక్కడో మనుష్యానాం సహస్రేషు కశ్చిన్ యతతి సిద్ధయే. వేలాది మంది మనుష్యులలో సహస్ర అంటే వేలు అని. వేలాది మంది మనుష్యుల్లో ఎవరో ఒకళ్ళు సిద్ధత్వం కోసం ప్రయత్నిస్తారు. యతతామపి సిద్ధానాం ఎవరో అట్లా సిద్ధత్వం కోసం ప్రయత్నించిన వాళ్ళు కూడా ఎవరో ఒక్కరికి నేను అర్థం అవుతాను, ఎవరో ఒక్కరే నన్ను తెలుసుకోగలుగుతారు అని. అలా అత్యంత రహస్యమైనది ఎక్కడో ఒకళ్ళు ఈ ఈ భగవంతుడి యొక్క తత్వాన్ని ఇలా తెలుసుకోగలిగి ఆ రియాక్షన్ ఎప్పుడైతే కరెక్ట్ అయిన కనెక్షన్ భగవంతుడితో పెట్టుకుంటారో వాళ్లకు లైట్ బల్బు వెలిగినట్లుగా ఆ జ్ఞానం, ఆ సచ్చిత్తానంద తత్వం, భగవంతుడి యొక్క తత్వం అర్థమవుతుంది. అది ఇక్కడ అత్యంత రహస్యం. అది ఎక్కడో కొంతమందికి అర్థం. ఇక్కడ కపిల భగవానుడు తల్లికి చెప్పడం చూపిస్తున్నారు. ఆయన తల్లికి కపిలదేవుడు కూడా భగవంతుడు అవతారమే అని చెప్తారు. భాగవతంలో చూస్తాం ఆయన గురించి. సో ఆయన తన తల్లికి ఈ భగవద్గీత జ్ఞానం లాంటిదే అక్కడ చెప్పడం జరుగుతుంది. అది చూపిస్తున్నారు. రాజవిద్యా రాజగుహ్యం పవిత్రం ఇదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. సో ఇది విద్యలలో కల్లా రాజగుహ్యం, రహస్యాలలో కూడా అతి రహస్యం. ఎందుకంటే ఎక్కడో ఒకరికి తప్పిది అనుభవపూర్వకంగా ఈ జ్ఞానం తెలియదు. పవిత్రమైనది, ఉత్తమమైనది, ప్రత్యక్షావగమం అంటే స్వయంగా అర్థం చేసుకోవలసినటువంటిది ధర్మం. మనందరం కూడా తెలుసుకోదగ్గ ధర్మం ఇది, మన యొక్క డ్యూటీ. మనందరం కూడా ఆ స్టేజ్కి రావడానికి, మరి భగవంతుడిని అర్థం చేసుకోవడానికి ప్రయత్నించడమే మానవ జన్మ యొక్క తుది ధర్మం.
కాబట్టి ప్రత్యక్షంగా మనం అవగాహన చేసుకోవాల్సి, అవగాహన ద్వారా మనకి తెలియజేసేటటువంటి, మనంతట మనం అర్థం చేసుకోవాలన్నమాట దీన్ని. అలా స్వయంగా అనుభవించి తెలుసుకోవాల్సిన ధర్మం. సుసుఖం మరి సచితానందం కాబట్టి అది వచ్చిందంటే ఇక అంతా ప్రశాంతం సుఖంగానే ఉంటుంది. ఇక మనకి ఏ బాధ ఉండదు. కర్తుం చేయవలెను, చేయవలసినది, చేయదగ్గది, అవ్యయం నాశనం లేనిది. కాబట్టి జ్ఞానం విద్యలలోకి రాజు, రహస్యాలలోకి అతి రహస్యం, పవిత్రమైనది, ఉత్తమమైనది, ప్రత్యక్షానుభూతితో ప్రత్యక్షమైన అనుభూతిని స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. ఇది ధర్మం యొక్క పరిపూర్ణత. అంటే మనందరం కూడా చివరికి దేని వైపు వెళ్ళాలి అనేది అలాంటి ధర్మం ఇది. మరి సంతోషంగా నిర్వహించదగ్గది, కర్తుం అవ్యయం, సుసుఖం, సంతోషంగా మనం నిర్వహించదగ్గది. మరి సోషల్, ఆయుర్వేదిక్, ఆస్ట్రలాజికల్ నాలెడ్జి, సైన్స్ నాలెడ్జి ఇవన్నీ ఒకదాన్ని మించి ఒకటి ఉన్నా అన్నిటినీ మించింది గీతా జ్ఞానం. ఎందుకు అంటే మరి భగవంతుణ్ణి మనం ఈ మోక్ష సాధనకు పనికొచ్చేది కాబట్టి ఇది చేయవలసింది. మనం ప్రత్యక్ష అనుభూతిని, ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. ధర్మం యొక్క పరిపూర్ణత నిత్యమైనది, సంతోషంగా నిర్వహింపదగినది. దీని లక్షణాలు మళ్ళీ ఇక్కడ రాజవిద్య, రాజు లాంటి జ్ఞానం, అత్యంత రహస్యం, రహస్యాల్లోకి అత్యంత రహస్యం, పవిత్రమైనది, శుద్ధ జ్ఞానం, శ్రేష్ఠ జ్ఞానం, ఉత్తమం, దివ్యమైనది, ప్రత్యక్ష అవగమం, ధర్మం యొక్క పరిపూర్ణత, సుసుఖం, మనల్ని ఎప్పుడూ కూడా సంతోషంగా ఉంచేది, అవ్యయం, నశింపనిది, ఎల్లప్పుడూ ఉండేది. ప్రహ్లాద్ మహారాజు తన యొక్క స్నేహితులందరికీ భగవంతుడి గురించి చెప్పడం చూస్తున్నాడు. సో ఇది ఈ జ్ఞానం. సరే, దీని జ్ఞానం గురించి చెప్పారు. ఈ జ్ఞానం అర్థం చేసుకోవడానికి రెండు అర్హతలు ఉండాలంటున్నారు. ఏమిటి? ఒకటి, అనసూయవే అన్నారుగా, నువ్వు అసూయ లేని వాడివి కాబట్టి చెప్తానని ఫస్టే చెప్పారు కదా. ప్రవక్ష్యామి, చెప్తాను, ప్రవక్ష్యామి అంటే బోధిస్తాను, అనసూయవే అసూయ లేని వాడివి కాబట్టి. సో ఒకటి ఏమిటి అంటే ఫస్ట్ క్వాలిటీ అసూయ లేకుండా ఉండాలి. ఈ జ్ఞానం అర్థం చేసుకోవాలి అంటే నిజంగా. రెండవది శ్రద్ధా విశ్వాసాలు. అది ఇక్కడ చెప్తున్నారు. అశ్రద్ధాన పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవత్మని. అశ్రద్ధాన పురుష, అశ్రద్ధ ఉన్న పురుషులు ధర్మస్య పరంతప అంటే శత్రువులను తప్పింపజేసేవాడా అని అర్థం. పరంతప అంటే శత్రువులను తప్పింపజేసేవాడా. ఈ ధర్మాన్ని వాళ్ళు అప్రాప్యమా, నన్ను పొందలేరు, నివర్తంతే, తిరిగి వస్తారు. ఎక్కడికి? మృత్యు సంసార వర్త్మని, ఈ మృత్యు సంసారంలోకి మళ్ళీ తిరిగి వస్తారు. ఎవరు? అశ్రద్ధ ఉన్నాడు వాళ్ళు, ఈ ధర్మం పట్ల విశ్వాసం లేని వాళ్ళు. సో ఎవరికైనా ఈ ధర్మం తెలియాలి అంటే ముందు కావాల్సింది శ్రద్ధ, విశ్వాసం. ఆ రెండు లేకపోతే ఇక వాళ్ళు నన్ను తెలుసుకోలేరు అని చెప్పి శత్రువులను జయించే అర్జున పరంతప, ఈ ధర్మం పట్ల విశ్వాసం లేని వాళ్ళు నన్ను పొందలేరు. అందుకని మళ్ళీ మళ్ళీ వాళ్ళు ఈ మృత్యు సంసారానికే తిరిగి వస్తారు. ఈ జనన మరణ చక్రం అన్నమాట మృత్యు సంసారం అంటే. దానిలోకే, ఈ లోకానికే తిరిగి వస్తూ ఉంటారు. భగవంతుణ్ణి పొందలేనంత కాలం మళ్ళీ మళ్ళీ ఈ జనన మరణ చక్రంలోకి, ఈ లోకంలోకి వస్తూ ఉంటారు. మనం గనక క్లాస్లో, స్కూల్లో శ్రద్ధగా చదవలేదనుకోండి, అదే క్లాస్లో ఉంటాం, పాస్ కాం. అలాగే మరి ఈ మార్గంలో మనం ఈ భక్తి యోగ మార్గంలో లేకపోతే మనం కూడా ఈ జనన మరణ చక్రం నుంచి బయటపడలేము. దీనిని దాటాలి అంటే మరి మనం ఈ భక్తి మార్గంలో ఉండాలి. మయా తతమిదం సర్వం జగత్ అవ్యక్తమూర్తినా మత్స్థాని సర్వభూతాని నచాహం అవస్థితః. మయా తతమిదం సర్వం, నేను ఈ సర్వ జగత్తును కూడా
ఈ జగత్తులో అవ్యక్తమూర్తిన, అవ్యక్తంగా కనిపించకుండా మొత్తం వ్యాపించి ఉన్నాను. సమస్త విశ్వము కూడా నా అవ్యక్త స్వరూపంతో వ్యాపింపబడి ఉన్నది. మత్స్థాని, నేను అన్నిట్లోనూ స్థితమై ఉన్నాను. ఎక్కడ? సర్వభూతాన్ని, అన్ని జీవరాశుల్లో కూడా నేను స్థితమై, అన్నీ కూడా నాలో స్థితమై ఉన్నాయి. సమస్త ప్రాణులు నాలోనే స్థితమై ఉన్నాయి. నచ అహం, నేను మాత్రం వాటిల్లో తేష్ అవస్థిత, స్థితుడనై లేను. అంటే సమస్త ప్రాణులు నాలోనే స్థితమై ఉన్నాయి, కానీ నేను వాటిల్లో స్థితుడను కాను అంటున్నారు. మరి అన్నీ భగవంతుల్లోనే ఉన్నాయి కదా, సమస్తము ఆయనలోనే ఉంది, కానీ నేను వాటిల్లో స్థితుడను కాను అంటే దాని అర్థం ఏమిటో నెక్స్ట్ శ్లోకాల్లో చూద్దాం. సో ఈ విశ్వమంతా కూడా నేను వ్యాపించి ఉన్నాను, అన్నీ కూడా నాలోనే ఉన్నాయి, సమస్త ప్రాణులు నాలో ఉన్నాయి, కానీ నేను వాటిల్లో లేను అన్నారు. అదేమిటి, భగవంతుడు అందరిలోనూ ఉన్నాడు కదా, మరి నేను వాటిల్లో లేనంటున్నారని డౌట్ వస్తే ఆన్సర్ ఏంటంటే, అయినా కూడా సృష్టించబడ్డ సర్వ ప్రాణులు కూడా నాలో స్థిరంగా ఉండవు. అంటే నేను అన్ని ప్రాణుల యొక్క సృష్టికర్తను, నిర్వాహకుడిని అయినా కూడా నేను వాటిచే గాని లేదా భౌతిక ప్రకృతిచే గాని ప్రభావితం కాను. అది అర్థం. నేను వాటిల్లో స్థితుడను కాను అంటే అన్నీ నాలోనే ఉన్నా కూడా ఈ గుణాలన్నీ కూడా మరి సత్వరజస్తమో గుణాలే ప్రకృతిలో ఉన్న మాయాశక్తి. ఓకే అని చెప్పుకున్నాం. ఎవరైనా మాయ అంటే ఏంటి అంటే సత్వరజస్తమో గుణాలు అదే మాయ. అది ఎవరి మాయ అంటే భగవంతుడి యొక్క మాయాశక్తి. అది అది ఎక్కడుంది అంటే ఈ భౌతిక ప్రకృతి మొత్తం ఆవహించి ఉంది అని మీరు చెప్పగలగాలి. ఓకే, మాయ అంటే ఏమిటి? జగమే మాయ అంటూ ఉంటారు. మాయ ఏమిటి? కళ్ళ ముందు అన్నీ కనపడుతుంటే మాయ అంటారు అనే డౌట్ వస్తే, ఇది సత్వరజస్తమో గుణాలే మాయ. అది భగవంతుడి యొక్క మాయాశక్తి. అది ఎక్కడుంది అంటే ఈ ప్రపంచం అంతా ఆవహించి ఉంది. అందుకే ఈ ప్రపంచంలోకి వచ్చిన ప్రతి వాళ్ళు కూడా దానిలో ఆ మాయలో పడిపోయి ఈ గుణాలన్నీ అలవర్చుకుంటూ ఉంటారు. కాబట్టి ఈ భౌతిక ప్రకృతిలో ప్రభావం అది. అయితే అన్నీ నాలోనే ఉన్న, అన్నీ నేనే సృష్టించిన, ప్రాణుల్ని నేనే సృష్టించిన, భౌతిక ప్రకృతి నేనే సృష్టించిన నా మాయాశక్తి అయినా నేను వాటి ప్రభావంలో లేను. అంటే ఈ సత్వరజస్తమో గుణాలు, ఈ భౌతిక ప్రకృతి యొక్క ఈ గుణాలు భగవంతుణ్ణి ప్రభావితం చేయలేవు అని చెప్తున్నారు. సర్వత్రా వీచే అది భగవంతుడి యొక్క దివ్యశక్తి యొక్క అద్భుతం. చూడు, నేను అన్ని ప్రాణులకి సృష్టికర్తను, నిర్వాహకుడిని అయినా కూడా నేను వాటిచే గాని అంటే ఆ ప్రాణులచే గాని ఈ భౌతిక ప్రకృతిచే గాని ప్రభావితం కాదు. సో మనమెవరం కూడా మనకున్న మెంటాలిటీని భగవంతుడి మీద ప్రభావితం చేయలేం. ఎందుకు? మనం ఆయనలోనే ఉన్నా కూడా. సో అంతా ఆయనలో ఉన్నా కూడా, ఎందుకంటే ఆయన వీటన్నిటికీ అతీతులు. సర్వత్రా వీచే ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్లు అన్ని సర్వ ప్రాణులు కూడా నాలోనే స్థితమై ఉంటాయి. ఎంత గొప్పదైనా సరే, ఎంతటి మహత్తరమైనదైనా భగవంతుల్లోనే స్థితమై ఉంటుంది. మరి గాలి ప్రచండంగా వీచి అన్నిటినీ లేపేయగల గాలి కూడా, సుడిగాలి కూడా ఆకాశంలోనే ఉండాలి, ఇంకెక్కడికి పోలేదు ఆకాశాన్ని దాటి. అలాగే ఎంతటి ప్రాణులైనా, ఎంతటి శక్తి అయినా, ఏదైనా భగవంతుల్లోనే స్థితమై ఉంటుంది అని చెప్తున్నారు. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్వి పరివర్తతే. మయా అధ్యక్షేణ, నా అధ్యక్షతలో ప్రకృతి మాత సూయతే అంటే ఉత్పత్తి చేస్తూ ఉంటుంది. ఏది? చర అచర, కదిలే కదలనివన్నిటినీ క్రియేట్ చేస్తుంది నా అధ్యక్షతలో ఈ ప్రకృతి. సో ప్రకృతి మాతని ఇక్కడ చూపిస్తున్నారు. భగవంతుడి అధ్యక్షతలో ప్రకృతి మాత సమస్త సృష్టిని సృష్టించటం, విలీనం చేయడం కూడా చేస్తోంది అని చెప్తున్నారు. నా దర్శకత్వంలో చర అచర జీవులను ఉత్పత్తి చేస్తోంది. ఆ ప్రకృతి పాలనలో
ఈ జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతోంది మరియు నాశనం చేయబడుతోంది. హేతునానేన కౌంతేయ జగద్భి పరివర్తతే. సో 2 కూడా ప్రకృతి చేస్తోంది. ఎలా అంటే భగవంతుడి యొక్క దర్శకత్వంలో అని చెప్తున్నారు. అవజానంతి మాం మూఢా మానుషీం తనుమాశ్రితం పరం భావం అజానంతో మమ భూతమహేశ్వరం. సో అవజానంతి మాం మూఢ, మూఢులు మనుష్య మానుషీం తనుమాశ్రితం, మనుష్య రూపాన్ని ఆశ్రయించి వచ్చిన నన్ను మూఢులు తెలుసుకోలేరు. అవజానంతి అర్థం చేసుకోలేరు. పరంభావం దివ్యతత్వాన్ని అజానంతో అర్థం చేసుకోలేక, అంటే నా యొక్క దివ్యతత్వాన్ని తెలుసుకోలేక, మమ భూత మహేశ్వరం, నేను సర్వ జీవరాశులకు ప్రభువునని అర్థం చేసుకోలేకపోతున్నారు ఈ మూఢులు. నేను మనుష్య రూపంలో అవతరించినప్పుడు ఈ మూఢులు నన్ను గుర్తించలేకుండా ఉన్నారు. అన్ని జీవరాశులు, భూతాలు అంటే జీవరాశులు అని చెప్పాను. భూతాలంటే భూతాలు కాదు, జీవరాశులు. సో అన్ని జీవరాశులకు ప్రభువును, మహేశ్వరుని అయిన నా యొక్క వ్యక్తిత్వం యొక్క దివ్యత్వం వాళ్ళకి తెలియడం లేదు నేను మనుష్య రూపంలో వచ్చినప్పుడు అని చెప్తున్నారు. ఇక్కడ ఉదాహరణగా దుర్యోధనుని చూడండి. మరి దుర్యోధనులు, కౌరవులు శ్రీకృష్ణుడు దగ్గరలో ఉన్నా కూడా భగవంతుడిని గుర్తించలేకపోయారు. మరి పాండవులు గుర్తించారు. అది ఒక ఉదాహరణగా చూపిస్తున్నారు ఈ మాట. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిం ఆశ్రితాః భజంత్య అనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. సో పార్థ, నా యొక్క ఈ దివ్యమైన శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి కూడా ఆది మూలమని తెలుసుకుంటారు అని చెప్తున్నారు. అనన్య చిత్తంతో కేవలం నాలోనే మనస్సు లగ్నం చేసి వాళ్ళు నా భక్తిలో నిమగ్నమవుతారు అని చెప్పి అంటున్నారు. ఓకే. సో భగవంతుడి యొక్క దివ్య శక్తిని ఆశ్రయించే మరి ఈ మూఢులు నేను మనుష్య రూపంలో అవతరించినప్పుడు అర్థం చేసుకోలేరు. కానీ మహాత్ములు ఎలా ఉంటారు అంటే, వాళ్ళు నా యొక్క దివ్య శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి కూడా ఆది మూలమని తెలుసుకుంటారు. అనన్య చిత్తంతో వాళ్ళు కేవలం అన్య అంటే అన్యమైన వేరే మార్గంలోకి వెళ్లకుండా ఇదే మార్గంలో తదేకంగా ఏకాగ్రతతో అని ఆ చిత్తంతో, అలాంటి మనసుతో కేవలం నా మీదే మనస్సు లగ్నం చేసి వాళ్ళు నా భక్తిలో నిమగ్నం అవుతారు అని చెప్తున్నారు. ఇక్కడ యశోదమాయి బలరాముణ్ణి చూపిస్తున్నారు. అయితే ఈ కొంతమంది మరి మూఢులు నన్ను గుర్తించలేకపోయారు నేను మానుష్య రూపంలో వచ్చినప్పుడు. కానీ నా దివ్య శక్తిని ఆశ్రయించిన మహాత్ములు నేను సమస్త సృష్టికి మూలమని వాళ్ళు తెలుసుకోగలుగుతారు. వాళ్ళు అనన్య చిత్తంతో కేవలం నా మీదే మనస్సును లగ్నం చేసి ఇక తెలుసుకుని వాళ్ళు ఏం చేస్తారంటే నా మీదే మనస్సు లగ్నం చేసి నా భక్తిలో నిమగ్నం అవుతారు. ఎందుకు? నేను సమస్త సృష్టికి కూడా మూలాన్నని వాళ్ళు తెలుసుకోగలిగారు కాబట్టి వాళ్ళు నా మీదే మనస్సును లగ్నం చేసి నా భక్తిలో నిమగ్నం అవుతారు. సతతం కీర్తయంతో ఇంకా ఈ మహాత్ముల లక్షణాలు ఏమిటో చెప్తున్నారు. ఇలాంటి మహాత్ముల లక్షణాలు ఏమిటి అంటే, సతతం కీర్తయంతో మాం యతంతశ్చ దృఢవ్రతాః నమస్యంతశ్చ మాం భక్త్యా నిత్యయుక్త ఉపాసతే. సతతం ఎల్లప్పుడూ కీర్తయంతో నన్ను కీర్తిస్తూ ఉంటారు. అంటే కీర్తనలు నా గురించి పాడుకుంటూ, యతంతశ్చ దృఢవ్రత, దీంట్లో దృఢ సంకల్పంతో ఇదే మార్గంలో ఉంటారు. అంటే ఇక వాళ్ళు అంత పట్టుదలతో వేరే ఈ మార్గాన్ని వదలకుండా వేరే మార్గంలోకి వెళ్లకుండా ఇలాగే భగవంతుడి యొక్క మార్గంలో ఉంటారు. నమస్యంతశ్చ మాం భక్త్య, నన్ను నాకు నమస్కరిస్తూ భక్తితో నిత్యము
ఇలాంటి ఉపాసన అంటే ఆరాధనలో యుక్తులై ఉంటారు, నియుక్తులై ఉంటారు, పాల్గొంటూ ఉంటారు అని. కాబట్టి మహాత్ములు ఎల్లప్పుడూ నా దివ్యలీలలు గానం చేస్తూ దృఢ సంకల్పంతో వాళ్ళు ఇదే మార్గంలో ఉంటూ పరిశ్రమిస్తూ, అంటే ఇదే మార్గంలో ఉంటూ దృఢ సంకల్పంతో, అంటే పట్టు వేరే అంటే డిటర్మినేషన్తో అన్నమాట, వేరే వైపు వెళ్లకుండా వినయంతో నాకు నమస్కరిస్తూ నిరంతరం వారు నన్ను భక్తితో ఆరాధిస్తూ ఉంటారు ఈ మహాత్ములు. సో వాళ్ళ కార్యకలాపాలు ఏమిటి అంటే ఎల్లప్పుడూ భగవంతుడిని కీర్తిస్తూ స్మరిస్తూ ఉండడం, దృఢమైన వాగ్దానంతో విశ్వాసంతో ఉండడం, ప్రణామాలు అర్పిస్తూ ఎల్లప్పుడూ ఈ భక్తిలో లీనమై ఉండటం. ఇది మహాత్ముల యొక్క కార్యకలాపాలు. అర్జున, ఇంకా ఇతర రకాల వాళ్ళు ఆరాధకులు ఎవరు అంటే, అర్జున, నేను సూర్యుడి రూపంలో వేడిని ప్రసరిస్తాను, నేనే వర్షాన్ని ఆపుతాను, కురిపిస్తాను, నేనే అమరత్వాన్ని మరియు నేనే మృత్యు రూపంలో కూడా వచ్చేది కూడా నేనే శాశ్వతమైన ఆత్మను, తాత్కాలిక పదార్థాన్ని కూడా నేనే. శాశ్వతమైన ఆత్మ, తాత్కాలిక పదార్థం ఏది? మన బాడీ. ఎందుకు? పంచభూతాలతో తయారైంది, ఇది పర్మనెంట్గా ఉండదు. కానీ శరీరం పైన ఆత్మ ఎక్కడికి పోదని సెకండ్ చాప్టర్లోనే చూసాం. ఆత్మ అజో నిత్య శాశ్వతోయం పురాణో. అజ, పుట్టుకలేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. మరి ఎప్పటి నుంచో ఉంది కాబట్టి చాలా పురాతనమైనది. భగవదంశ, సచ్చిదానంద స్వరూపం అది. కాబట్టి ఆత్మ శాశ్వతం, తాత్కాలికమైన మన బాడీ పాంచభౌతికం అంటాం, అందుకే పంచభూతాలతో తయారైంది. కాబట్టి ఈ తాత్కాలికమైన బాడీ ఏమిటి అంటే, తాత్కాలిక పదార్థం ఇక్కడ మన బాడీ అనుకోవచ్చు ఎగ్జాంపుల్గా. సో శాశ్వతమైన ఆత్మను నేనే, ఈ తాత్కాలిక పదార్థాన్ని, అన్నీ తాత్కాలికమే ఆత్మ తప్ప. సో తాత్కాలిక పదార్థాన్ని కూడా నేనే. వేదాలలో కాబట్టి పై కనిపించే తాత్కాలిక పదార్థము భగవంతుడే, పంచభూతాలు ఆయన యొక్క సృష్టియే. కాబట్టి ఆ పంచభూతాలతో తయారైన ఈ తాత్కాలిక పదార్థాలు ఏమిటి? అన్నిట్లో ఉన్న శాశ్వతమైన ఆత్మ ఏమిటి? సర్వత్రా వ్యాపించి చైతన్య రూపంలో ఉన్నదేమిటి? సమస్తం కూడా భగవంతుడే. వేదాలలో చెప్పబడిన సకామ కర్మల పట్ల మొగ్గు చూపేవారు నన్ను యజ్ఞయాగాదులతో పూజిస్తారు. సో వేదాల్లో కొన్ని కర్మలు చెప్పారు, కొన్ని పనులు ఏమిటంటే, ఇదిగో ఈ యజ్ఞం చేసినా, ఈ పని చేసినా మీకు పుణ్యం వస్తుంది, ఈ యజ్ఞం చేస్తే మీరు స్వర్గానికి వెళ్తారు అని కొన్ని ఉన్నాయి వేదాల్లో. స్వర్గప్రాప్తికి దారి చూపించే కొన్ని కర్మలు, యజ్ఞాలు. సో అలా వేదాల్లో చెప్పబడిన ఈ సకాం అంటే మంచి పనులు, అవి చేస్తే స్వర్గానికి వెళ్తారు అని చెప్పి అట్లా అలాంటి వాటి మీద ఇంట్రెస్ట్ ఉన్నవారు యజ్ఞయాగాలతో నన్ను పూజిస్తారు అని చెప్పి చెప్తున్నారు. అయితే ఈ యజ్ఞయాగాదులతో పూజించి ఈ యజ్ఞాలు చేసిన తర్వాత ఆ యజ్ఞ శేషం అంటే యజ్ఞాల్లో మిగిలిందనమాట. శేషం అంటే ఏమిటి? ప్రసాదం. ఆయన సోమరసపానం అంటారు కూడా. యజ్ఞంతో మనకు అక్కడ చేసిన ప్రసాదాలన్నిటినీ కూడా సోమరసం అంటే, సోమరసం, సోమ అంటే చంద్రుడు, సోమవారం అంటాం కదా. అంటే చంద్రుడు యొక్క రసం, చంద్రుడు వెలుగులో కొన్ని ఔషధాలు తయారు చేయొచ్చు, దానికి మెడిసినల్ వాల్యూ ఉందని చెప్తారు చంద్రకాంతికి. అందుకే ఆయుర్వేదంలో కూడా చాలా మందులు, ఔషధాలు ఈ చంద్రకాంతిలో పెడుతూ ఉంటారు కొన్ని రోజుల పాటు, రోజు. అప్పుడు దానికి ఒక ప్రత్యేకమైన ఔషధం లాగా అది తయారవుతుంది అనమాట. సో ఈ యజ్ఞశేషం, యజ్ఞ ప్రసాదం ఎలాంటిదంటే సోమరసం లాంటిది, అంతా దివ్యమైన ఔషధం లాంటిది అనమాట. అది తీసుకుంటే ఏమవుతుందంటే యజ్ఞశేషం పాపాలన్నీ పోయి పవిత్రులైపోయి వీళ్ళు స్వర్గానికి వెళ్ళొచ్చు అని చెప్పి ఈ శాస్త్రాలు, వేదాల్లో కూడా కొన్ని యజ్ఞాలను పేర్కొన్నారు. ఆ యజ్ఞాలు చేస్తే మీకు ఆ ప్రసాదం తీసుకుంటే యజ్ఞాల నుంచి ఆ మిగిలిన ప్రసాదం, మీరు పాపాలన్నీ పోయి పవిత్రులైతే స్వర్గానికి వెళ్తారు అని చెప్పి, అప్పుడు పుణ్యం వస్తుంది, స్వర్గానికి ప్రాప్తులవుతారు. సో వాళ్ళ పుణ్యం
ఫలితంగా పుణ్యకర్మల ఫలితంగా వాళ్ళు స్వర్గలోకానికి వెళ్ళి అక్కడ దేవతల విలాస భోగాలన్నీ కూడా అనుభవిస్తారు. అయితే ఏం జరుగుతుందంటే అక్కడ పర్మనెంట్‌గా ఉండరు. స్వర్గలోకంలో భోగాలన్నీ అనుభవించేసిన తర్వాత వాళ్ళ పుణ్యఫలం అంతా గూడా తరిగిపోతుంది. బ్యాంక్ బ్యాలెన్స్ లాంటిదనమాట ఈ పుణ్యం. ఎప్పుడు అలా ఉండదు. ఖర్చు పెట్టామంటే ఖర్చయిపోతుంది. సో, స్వర్గలోకంలోకి వెళ్ళా మనం ఈ భోగాలు అనుభవిస్తూ ఖర్చు పెడుతున్నామనమాట ఈ పుణ్యాన్ని. దాంతో పుణ్యఫలం అంతా తరిగిపోయింది. ఎప్పుడైతే అంతా తరిగిపోయి జీరో బ్యాలెన్స్‌కొచ్చిందో మన పుణ్యం, మళ్ళీ తిరిగి భూలోకానికొస్తాం. అప్పుడు ఈ విధంగా భోగ వస్తువుల ప్రాప్తి కోసం అంటే స్వర్గ ప్రాప్తి కోసం ఈ వైదిక కర్మలు అంటే యజ్ఞాలు అవి చేసిన వాళ్ళు వెళ్తూ ఉంటారు. మళ్ళీ వస్తూ ఉంటారు భూలోకానికి. స్వర్గానికి వెళ్ళి కొన్నాళ్ళు సుఖాలు అనుభవించి పుణ్యఫలం అంతా కరిగిపోయిన తర్వాత తిరిగి మళ్ళీ భూలోకంలోకి వస్తూ ఉంటారు అని చెప్తున్నారు. ఇక్కడ జైంట్ వీల్ చూపిస్తున్నారు కదా! ఈ జైంట్ వీల్‌లో మరి అలాగే పైకి వెళ్తాము. అక్కడికి వెళ్తే అద్భుతంగా మొత్తం అంతా బాగా కనిపిస్తుంది. ఎక్కడెక్కడో ఉన్నాయి గూడా. చాలా అందంగా. కానీ అక్కడ ఎప్పుడు ఉంచరు గదా! కొన్ని నిమిషాలు ఉంచి మళ్ళీ కిందకి తీసుకొస్తారు. అలాగే ఈ ఈ యజ్ఞాలు, ఈ వేదాలు చెప్పిన పుణ్యకర్మలు, యజ్ఞాలు కొన్ని చేస్తే పుణ్యం వచ్చి పవిత్రులమై పాపాలు పోయి స్వర్గలోక ప్రాప్తి వస్తుంది. కరెక్టే. కానీ స్వర్గంలో పర్మనెంట్‌గా ఉండవు. మన పుణ్యం అంతా గడిగిపోయినాక మళ్ళీ తిరిగి భూలోకానికి వస్తాము. వస్తారు అని చెప్తున్నారు. సో, మనమేమనుకుంటాం స్వర్గలోక ప్రాప్తి వస్తే ఇక పర్మనెంట్ అనుకుంటాం తెలియక. కానీ అది పర్మనెంట్ కాదు. మన పుణ్యం కరిగిపోయాక మళ్ళీ తిరిగి వస్తాం. అనన్యాశ్చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. కానీ నా దివ్య రూపాన్ని స్మరిస్తూ అనన్య భక్తితో నిమగ్నమై నా మీదే మనస్సు నిలిపిన వాళ్ళను ఏ జన పర్యుపాసతే ఎవరైతే నా మీద ఈ రకంగా నన్ను ఆరాధిస్తారో తేషాం వాళ్ళకి నిత్యాభియుక్తాన నిత్యము ఈ భక్తిలో యుక్తులైన వాళ్ళను అటువంటి వాళ్ళను వాళ్ళ యోగక్షేమాలు వహామి నేనే వహిస్తాను. అహం అహం అంటే నేను వహామి వహిస్తాను. ఏం వహిస్తారు? వాళ్ళ యోగక్షేమాలు వహిస్తారట భగవంతుడే. ఎవరి యోగక్షేమాలు? తేషాం నిత్యాభియుక్తానాం. ఎవరైతే నిత్యము యుక్తులై ఉంటారో వాళ్ళ యోగక్షేమం. దేనిలో యుక్తులై ఉంటారు? ఏ జనా పర్యుపాసతే ఎవరైతే నన్ను ఆరాధిస్తూ ఉంటారో నిత్యము. ఎలా? అనన్యాశ్చింతయంతో వేరే ఆలోచన లేకుండా నా మీదే మనస్సును పెట్టి అనన్య చిత్తంతో నన్ను ఎవరైతే నిత్యము ఆరాధిస్తూ ఉంటారో వాళ్ళ యొక్క యోగక్షేమాలు నేనే వహిస్తాను. ఉదాహరణకి ప్రహ్లాద మహారాజు మరి ఆయన మనం ఏదో చాలా బిజీగా ఉన్నాం భగవంతుడి కోసం టైం లేదు అనుకుంటాం. భగవన్నామం జపించడానికి టైం లేదు అనిపిస్తూ ఉంటుంది మనకి. కానీ మరి మనకి ఏదో పనులున్నాయి అనుకుంటాం. ప్రహ్లాద మహారాజు అక్కడ ప్రాణానికే ముప్పొచ్చింది ఆయనకి. ఒకసారి కాదు ఎన్నో సార్లు ఆయన్ని చంపడానికి ప్రయత్నించినా ఆయన ఏమీ పరిగెత్తి వెళ్దాం ముందు ప్రాణం పోయేట్టుంది తర్వాత దేవుడి నామం చెప్పుకోవచ్చులే అనుకున్నాడా ఆయన? లేదు. ఆయన ఏదెలా జరిగినా భగవన్నామాన్ని మనసులో అదే నాకు కావాల్సింది అనన్యాశ్చింతయంతో ఇక వేరేది ఏదీ లేకుండా ఇదే చింతనతో ఆయన భగవంతుణ్ణి ఉపాసన ఆరాధించాడు. తేషాం ఎవరైతే నిత్యము అభియుక్తానాం ఇందులో యుక్తులై ఉంటారో మరి నిత్యము భగవన్నామాన్ని తలుచుకోవడంలో స్మరించడంలో యుక్తుడై ఉన్నాడు కాబట్టి ఆయన ప్రాణం ఆయన రక్షించుకోవడానికి ఏ ప్రయత్నం చేయలే. ఆ సమయాన్ని కూడా భగవంతుడిని జపించడంలోనే ఉపయోగించాడు. కానీ భగవంతుడే ఆయన యోగక్షేమాల్ని విచారించాడు. అందుకే ప్రతిసారి భగవంతుడిచే రక్షింపబడ్డాడు. పైనేమో కుచేలుడిని చూపిస్తున్నారు. కుచేలుడు చిన్నప్పుడు బాల్య స్నేహితులు. మరి ఒకసారి ఈ కుచేలుడిని ఏదో ప్రశ్న అడిగితే వాళ్ళ గురువుగారు సమాధానం చెప్పకపోతే శ్రీకృష్ణుని అడిగితే పాపం మరి తన ఫ్రెండ్ చెప్పలేదు కాబట్టి నేను చెప్తే ఫీల్ అవుతాడేమోనని భగవంతుడు కూడా చెప్పకుండా ఉంటే ఇద్దరికి అడవికి వెళ్ళి కట్టెలు కొట్టుకురండి అని ఒక పనిష్మెంట్ ఇస్తాడు గురువుగారు. అప్పుడు వెళ్ళేటప్పుడు వీళ్ళు ఆ గురువుగారి భార్య వీళ్ళకి తినడానికి కొన్ని శనగలు ఇస్తుంది ఆవిడ. అవి తీసుకుని వెళ్తారు.
వెళ్తే అక్కడికి వీళ్ళు వెళ్ళేసరికి పెద్ద గాలి వాన చీకటి కమ్మేసి వర్షం కురవడం ప్రారంభిస్తుంది. వీళ్ళు ఒక చెట్టెక్కి కూర్చుంటారు ఆ వర్షాన్ని నుంచి తలదాచుకోవడానికి. అయితే ఈ శనగలన్నీ కుచేలుడి దగ్గరున్నాయి. ఆయన ఆకలి వేసి మొత్తం తనే తినేస్తాడు. ఏమీ భగవంతుడికి పెట్టకుండా శ్రీకృష్ణుడికి. సో, ఇంకో కొమ్మ మీద ఉంటారు. ఇద్దరు చెరొక కొమ్మ మీద. సో, తరువాత పెద్దయిన తరువాత మరి కుచేలుడికి దారిద్ర్యం వచ్చింది. వస్తే మరి భార్య చెప్పిన మీదట ఇష్టం లేకపోయినా భగవంతుడిని అడగటం ఇష్టం లేదు. కానీ భగవంతుడిని దర్శించుకోవడం ఇష్టమే. సో, వెళ్తాడు. భగవంతుడు మరి మర్యాదలన్నీ చేసి ఎందుకొచ్చావని అడగరు. ఈయన ఎందుకొచ్చానని చెప్పడు. అయినా గూడా ఆతిథ్యం మాత్రం చేస్తారు. స్వీకరించి ఇంటికొచ్చేసరికి మరి అక్కడ అన్ని ఐశ్వర్యాలు ఉంటాయి. అయితే భక్తుడు కాబట్టి ఐశ్వర్యాన్ని స్వార్థం కోసం ఉపయోగించకుండా అందరికీ ఉపయోగపడే విధంగా చివరి వరకు గూడా చేశాడని చెప్పుకున్నాం. సో, ఆ కుచేలుడు కథ ఇక్కడ చూపిస్తున్నారు. సో, ఇలా మనస్సులో భక్తితో ఉన్న భక్తులు అన్నదానికి ఉదాహరణగా ప్రహ్లాద మహారాజుని మరి కుచేలుణ్ణి చూస్తున్నాము. సో, అలా దివ్య రూపంలో స్మరిస్తూ భక్తితో నిమగ్నమై నా మీదే మనస్సు నిలిపిన వారికి లేనిదేదో సమకూర్చి పెడతాను, ఉన్నదాన్ని సంరక్షిస్తాను అని చెప్తున్నారు. యోగక్షేమం అంటే, క్షేమం అంటే సంరక్షించడం, యోగం అంటే లేని దాన్ని ఇవ్వడం అని ఇక్కడ అర్థం అనమాట. ఇక్కడ అర్థం అది. సో, అలాంటి భక్తులకు లేనిది ఇస్తాను, ఉన్నదాన్ని రక్షిస్తాను. లేనిది కుచేలుడికి ఇచ్చారు ధనం, ఉన్న ప్రాణాన్ని ఆయన్ని రక్షించారు ప్రహ్లాదుడి. సో, అందుకని ఈ 2 ఆ ఎగ్జాంపుల్స్‌గా చూపిస్తున్నారు. యోగక్షేమాలకు ఉదాహరణలు. యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్యా యాంతి మధ్యాజినోపి మాం. దేవతలను పూజించే వాళ్ళు దేవతల్లో జన్మిస్తారు. పితృదేవతలను ఆరాధించే వాళ్ళు పితృలోకాలకు వెళ్తారు. భూత ప్రేతాలను అర్చించే వాళ్ళు అలాంటి వాటిల్లో పుడతారు. నా భక్తులు మాత్రం నన్నే చేరుకుంటారు అని చెప్తున్నారు. అది. సో, ఎవరిని పూజిస్తే యద్భావం తద్భవతి అనే పదం ఉంది. దాని అర్థం ఏమిటి అంటే, ఏది నువ్వు ఆలోచించావో అదే అవుతావు అని. సో, నీకెవరి మీద ఆసక్తి ఉంటే అదే పొందుతావు, దాన్నే పొందుతావు. మనం మరి ఈ భౌతిక ప్రపంచంలో కూడా ఏదైనా కోరిక విషయం మీద మనకి ఇంట్రెస్ట్ వచ్చింది అంటే అది ఎట్లా తెచ్చుకునే వరకు మన మనశ్శాంతించదు. సో, అలాగే దేని మీద ఆసక్తి ఉంటే అదే పొందుతారు. సో, దేవతలను పూజిస్తే వాళ్ళని, పితృదేవతలను పూజిస్తే అక్కడికి, అలా భూత ప్రేతాల మీద ఉంటే అక్కడికి అలాగే అవుతారు. నా భక్తులు నన్నే చేరుకుంటారు. సో, ఇక్కడ కుచేలుడు శబరి రామచంద్రుడికి పండ్లు అందిస్తోంది. మరి గజేంద్ర మోక్షం, మొసలి నోట్లో కాలిరుక్కుంటే భగవంతుడిని ప్రార్థించినప్పుడు ఆయన రక్షించడం చూపిస్తున్నారు కొంతమంది భక్తుల్ని. సో, ఈ భక్తులు భగవంతుడికి కుచేలుడు ఏమీ ఇవ్వలేకపోయినా కూడా అటుకులు తీసుకొస్తే భగవంతుడు ఎంతో ప్రేమగా ఆ అటుకులు తీసుకోవడం జరిగింది. అలాగే శబరి తను తిని ఆ పండు తీయగా ఉందా, ఏమి పురుగులు లేకుండా ఉందా అని తిని ఇచ్చిన పండుని రామచంద్రుడు ఎంతో ప్రేమగా స్వీకరించి తిన్నారు. అలాగే గజేంద్రుడు మరి తనని రక్షించిన భగవంతుడికి ఏమి ఇస్తాడు, అక్కడ ఉన్న తామర పువ్వు తీసి ఇచ్చాడనమాట ప్రేమతో. సో, వీళ్ళు ఇచ్చిన దాంట్లో విలువ చూస్తే ఏముంది, ఒక చిన్న పండేగా, అక్కడ పువ్వేగా, ఇక్కడ అటుకులేగా అని మనకు అనిపించవచ్చు. కానీ భగవంతుడి యొక్క భావం ఎలా ఉంటుంది అంటే, మనం ఇచ్చే వాటిని ఆ విలువను కాదు, ఇక్కడ ఈ భగవంతుడే చెప్తున్నారు ఈ శ్లోకంలో ఏమని, పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. పత్రం అంటే ఆకు, పుష్పం అంటే పువ్వు, ఫలం పండు, తోయం అంటే నీరు. సో, ఆకైనా, పువ్వైనా, ఫలమైనా, తోయం నీరైనా సరే, యోమే ఎవరైతే నాకు భక్త్యా ప్రయచ్చతి భక్తితో సమర్పిస్తారో, తదహం దానిని నేను, తత్ అహం తత్ దానిని, అహం నేను, భక్తి ఉపకృతం భక్తితో ఇచ్చిన దానిని నేను అశ్నామి ప్రయతాత్మనః నేను సంతోషంగా స్వీకరిస్తాను
అని చెప్పి నాకు సమర్పించిన దాన్ని. సో, నాకు స్వచ్ఛమైన భక్తుడు నా యొక్క భక్తుడు ప్రేమతో పువ్వైనా, ఆకైనా, పండైనా, నీరైనా సరే సమర్పిస్తే దానిని నేను సంతోషంగా స్వీకరిస్తాను అని చెప్పి చెప్తున్నారు. సో, భగవంతుడికి ఎంతో గొప్పగా 10 కూరలతో నైవేద్యాలు పెట్టలేకపోయినా పెడితే పెట్టగలిగితే పెట్టు మంచిదే. కానీ నువ్వు అదే పెట్టాలి, అదే కావాలి అనుకోక్కర్లేదు. నీకు ఏది వీలైతే అది. నీ యొక్క శక్తికి నువ్వు నీరే ఇవ్వగలిగినా అది నువ్వు ఎలా ఇచ్చావని, నువ్వు ఏమి ఇచ్చావని గాదు, నువ్వు ఏ భావంతో ఇచ్చావు. భగవంతుడు ఎప్పుడు భావప్రియుడు అంటారు అందుకే. అంటే ఆయనకి నీ మనస్సులో ఏ భావం ఉంది, ఆ భక్తి భావం ఉన్నప్పుడు ఆయన ఏదిస్తున్నారని గూడా చూడరు. ఆయన ఆకిచ్చినా, పువ్విచ్చినా, పండిచ్చినా నీ శక్తి మేరకు ఇస్తావు. నువ్వు భక్తి భావం ఉన్నప్పుడు నీ శక్తి మేరకు నువ్వు సమర్పిస్తావు. కానీ ఏ భావంతో ఉంటున్నావన్నదే ఇంపార్టెంట్. ఏమి ఇస్తున్నావన్నది కాదు. ఇక్కడ ఈవిడ పండ్లమ్ముకునే ఆవిడ మరి రోజు వచ్చి ఆ రోజుల్లో పండ్లిస్తూ, ఆ రోజుల్లో బియ్యం పోసేవారు. అంటే ఒక వస్తువు తీసుకొని ఇంకో వస్తువు ఇచ్చేవారు. బార్టర్ సిస్టమ్ అని మీరు కొందరు ఎకనామిక్స్‌లో చదివే ఉంటారు. ఆ రోజుల్లో అట్లా ఉండేది. ఒక వస్తువు తీసుకుంటే ఇంకోటి. సో, పండ్లిస్తే బియ్యం పోస్తూ ఉండేవారు. ఈవిడ రోజు వచ్చి పండ్లివ్వడం, వాళ్ళు బియ్యం పోయడం, ఈ చిన్ని కృష్ణుడు చూస్తున్నాడు. ఒకరోజు ఆవిడొచ్చేసరికి ఇంట్లో వాళ్ళందరూ పనిలో ఉండి ఎవరు వెళ్ళడంలా. అప్పుడు ఈయనే దోసె నిండా బియ్యం తీసుకొని వెళ్తాడు. అయితే ఆ చిన్ని చేతుల నుంచి ఆ బియ్యం అంతా జారిపోయి బయటికి వెళ్ళేసరికి అందులో ఒకటో అరో గింజ మిగులుతుంది అంతే. ఆవిడ ఎంతో ప్రేమతో భగవంతుడికి ఆ బియ్యం కోసం కాకుండా ఆ ప్రేమతో తన బుట్టలో ఉన్న 4 పళ్ళు ఇస్తుంది. పళ్ళన్నీ గూడా ఇచ్చేస్తుంది మిగిలినవి. సో, అది ఇక్కడ చూపిస్తున్నారు. తర్వాత ఆవిడ చూసుకుంటే ఆ బుట్టలో ఈ ధనం అంతా గూడా ఉంటుందనమాట. ఎందుకంటే ఆవిడ దేనికోసం ఇవ్వలేదు. ప్రేమతో భగవంతుడిని చూసి, ప్రేమతో తన దగ్గర ఉన్నవన్నీ గూడా ఇచ్చింది. అందుకని దానికి తగ్గట్లుగా భగవంతుడు ఆవిడకి ఈ రివార్డ్ ఇవ్వటం జరిగిందనమాట. సో, భగవంతుడికి కావాల్సింది ఆ స్వచ్ఛమైన మనసుతో, ప్రేమతో ఇవ్వటమే గానీ, ఎంతిచ్చారు, ఏమిచ్చారన్నది కాదు. సో, ఏమేమి ఆకైనా, పువ్వైనా, పండైనా, ఆఖరికి నీరైనా భక్తితో ఇస్తే ఏదైనా భగవంతుడికి అది ఇంపార్టెంట్. యత్కరోషి యదశ్నాసి యజ్జుహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్పురుష్వామదర్పణం. ఇప్పుడు ఇక్కడ ఇది చాలా ఇంపార్టెంట్ శ్లోక. ఇది నెక్స్ట్ శ్లోక. నువ్వు యత్కరోషి ఏది చేసినా, యదశ్నాసి నువ్వు ఏది తిన్నా, యజ్జుహోషి ఏ యజ్ఞం చేసినా, దదాసి ఏ దానం చేసినా, యత్ అది, ఇంకా యత్ తపస్యసి ఏ తపస్సు చేసినా కౌంటేయ తత్పురుష్వ అది చెయ్యి. ఎలా? మదర్పణం నాకు అర్పించి చెయ్యి. సో, నువ్వు ఏది తిన్నా, యజ్ఞం చేసి ఏ యజ్ఞం చేసినా, అంటే యజ్ఞం అంటే ఏంటి? అగ్నిలో అవి ఇవి సమర్పిస్తూ ఉంటాం భగవంతుడికి. సో, ఏ యజ్ఞం చేసినా, అగ్నిలో ఏది సమర్పించినా, ఏ దానం ఇచ్చినా, నువ్వు ఎవరికి దానం ఇచ్చినా, మరి ఏ తపస్సు చేసినా నువ్వు అది నాకు సమర్పించి చెయ్యి. అందుకే దానం చేసినప్పుడు కూడా కృష్ణార్పణం అనుకుంటూ చేయమంటారు దానం. మనమేదో అవతల వాళ్ళకి ఇస్తున్నాం అనుకోకుండా అది భగవంతుడిది, మనకు ఆయన ఇచ్చింది, ఆయనకు సమర్పిస్తున్నాం అనుకోవాలన్నమాట. సో, అలాగే ఏ యజ్ఞం చేసినా అగ్నిలో మనం సమర్పిస్తూ చేస్తాం గదా! అంటే మనం ఏం చెప్పుకున్నాం? మన పనిని గూడా యజ్ఞంలాగా చెయ్యాలి అని చెప్పుకున్నాం. ఏ పనైనా భగవంతుడికి సమర్పించి చేస్తే అది యజ్ఞం అవుతుంది అని. అదే ఇక్కడ మళ్ళీ గుర్తు చేస్తున్నారు. అందుకని ఏ పనైనా, నువ్వు ఏ పని చేసినా, ఏది తిన్నా, ఏదైనా తిన్నా గూడా నువ్వు నీ అంతట నువ్వు గాకుండా భగవంతుడికి సమర్పించి తిను ముందు. అలాగే నువ్వు ఏ పని చేసినా, ఏ యజ్ఞం చేసినా అది భగవంతుడికి సమర్పించి చెయ్యి. నువ్వు ఏ దానం చేసినా అది ఆయనకే సమర్పిస్తున్నాననుకుని చెయ్యి. నువ్వు ఏ తపస్సు అంటే నువ్వు ఏ పని చేసినా బిహేవియర్, తపస్సు అంటే ఇంటర్నల్ మీనింగ్, డీపర్ మీనింగ్ ఏమిటంటే బిహేవియర్ అని కూడా. కళ్ళు మూసుకొని ధ్యానం చేస్తూ చేసే తపస్సే కాదు. తపస్సు అంటే నీ యొక్క ప్రవర్తన, సరి అయిన ప్రవర్తన. అది గూడా నువ్వు భగవంతుడికి అర్పించి చెయ్యి నువ్వే పని చేసినా. అందుకే ఏ పని చేసినా, నువ్వు ఏ చిన్న పని చేసినా, తెల్లవారు లేచిన దగ్గర నుంచి పడుకునే వరకు నువ్వు ఏది చేసినా భగవంతుడికి అర్పించి చెయ్యి అని భగవంతుడే చెప్తున్నారు. వాటిని నువ్వు ఏ పని చేసినా, ఏది తిన్నా,
ఏ యజ్ఞం చేసినా, అంటే ఏ కర్మ చేసినా, ఏ దానం చేసినా, ఏ తపస్సు చేసినా అన్నీ కూడా నాకు సమర్పించి చెయ్యి అంటున్నారు. సో ఎందుకు భగవంతుడికి సమర్పించి చెయ్యాలి అనే డౌట్ వచ్చిందనుకోండి, దానికి ఆన్సర్ కూడా నెక్స్ట్ శ్లోకాలు చెప్పారు. అన్నీ నాకు సమర్పించి చెయ్యి, ఎందుకంటే శుభాశుభ ఫలైరేవం మోక్షసే కర్మ బంధనై సన్యాసయోగయుక్తాత్మ విముక్తో మాం ఉపైష్యసి. శుభ అశుభ ఫలాలు రెండు కూడా మోక్షసే కర్మబంధనై, అవి ఇచ్చే కర్మబంధాలన్నిటి నుంచి నువ్వు మోక్షం పొందుతావు, విముక్తి పొందుతావు. సో అన్ని పనులని నాకే అర్పితం చేయడం ద్వారా నువ్వు శుభ అశుభ ఫలితాల యొక్క బంధాల నుంచి విముక్తి చేయబడతావు. సన్యాసయోగ యుక్తాత్మ, ఇటువంటి సన్యాస యోగంలో గనక నువ్వు యుక్తుడివై ఉంటే, అంటే భగవంతుడికి సమర్పించాము అంటే మనం ఆ ప్రతిఫలాసక్తిని వదులుకుంటున్నామనే కదా అర్థం. ఇది కర్మయోగంలో చూసాం కదా. సో భగవంతుడికి సమర్పించి ఏదొచ్చినా ఆయన ప్రసాదం అని ఆ ఫలాసక్తి లేకుండా మనం ఇది ఆయన కోసం అని ఆయనకు సమర్పిస్తున్నాం. మన కోసం చేసుకుని మనం తిందాము అనే ఆసక్తి, అబ్బా రుచిగా వస్తే ఎంతో అద్భుతంగా ఉంటుంది, లేదంటే ఏదైనా లాభం వస్తే అబ్బా దాంతో ఇది చేద్దాం అది చేద్దాం అంటే ఇక ఏది చేయకుండా ఏది అనుకోకుండా ఉండాలా, మరి పనులు ఎలా జరుగుతాయి అంటే అది కాదు. నీ పనులన్నీ జరుగుతాయి, నువ్వు చేసుకునేది చేసుకో, కానీ వాటి మీద ఊరికినే మనసును పెట్టి అబ్బా అది ఇది అంటూ ఆసక్తి, ఈ మోజు, ఆ భావాలు వదులుకో. కొంచెం ఉదాసీనతగా ఉండటం నేర్చుకో, ఆ రియాక్షన్స్ తగ్గించుకో. అది సన్యాస యోగం అంటే ఆ ప్రతిఫలం మీద విపరీతమైన రాగము ద్వేషము తగ్గించుకోవడం, వదిలించుకోవడం, అదే సన్యాసం. సో ఇలాంటి సన్యాస యోగంలో నువ్వు యుక్తుడివై ఉంటే అన్నీ భగవంతుడికి అర్పిస్తున్నాను. అందుకే కదా ఏ పని చేసినా, ఏ దానం చేసినా, ఏ యజ్ఞం చేసినా, ఏ తపస్సు చేసినా, నువ్వు ఏది తిన్నా అన్నీ నాకు అర్పించంటే ఇది భగవంతుడికి అర్పిస్తున్నాను అనే దీంతో ఇదేదో నా కోసం కాదు, ఆయన కోసం, ఏదొచ్చినా దీని నుంచే ఆయన ప్రసాదం అనుకోగలుగుతావు. సో అన్నీ నాకు అర్పించి చేసినప్పుడు ఏమవుతుందంటే నీకు శుభం అశుభం రెండు ఫలితాల నుంచి విముక్తుడు అవుతావు అంటున్నారు. ఇలాంటి సన్యాస యోగంలో యుక్తుడవైతే నువ్వు ఇలా విముక్తుడవై, అదేంటి శుభం కూడా ఎందుకు విముక్తుడవా, శుభ ఫలితాలు మంచివే కదా అని మనకు డౌట్ వస్తాయి. అశుభం నుంచి విముక్తి అవుతాం బాగానే ఉంది, శుభమ ఫలితాల నుంచి కూడా విముక్తమంటున్నారేమిటి అనే ప్రశ్న వస్తే దానికి ఆన్సర్ ఏమిటి? శుభ ఫలితాలు వస్తే పుణ్యం వస్తుంది, కరెక్టే. పుణ్యం వస్తే ఏమవుతుంది? స్వర్గానికి వెళ్తావు. స్వర్గానికి వెళ్తే ఏమవుతుంది? అక్కడ పర్మనెంట్గా ఉంటావా? ఉండవు. ఆ పుణ్యం ఆ శుభ ఫలితం అంతా కరిగిపోయే వరకు అక్కడ ఉంటావు. ఆ కరిగిపోయినాక మళ్ళీ భూమి మీదకి వస్తావు. కానీ నీకు శుభాశుభ రెండిటి నుంచి బయటపడ్డావు అనుకో, అప్పుడు నీకు ఎక్కడికి వెళ్ళే అర్హత వస్తుంది అంటే భగవంతుడి దగ్గరికి వెళ్తావు. అందుకని ఈ సన్యాస యోగంలో నువ్వు యుక్తుడివై ఉంటే విముక్తో మాం ఉపైష్యసి, విముక్తుడవై మాం నన్ను ఉపైష్యసి పొందుతావు. కాబట్టి శుభ అశుభ రెండు ఫలితాల నుంచి బయటపడిపోయి నీ పలకప్పుడు క్లీన్గా ఏ భవబంధాలు లేకుండా ఉంటుంది. అప్పుడు నీకు నన్ను పొందుతావు. భగవంతుడిని పొందాలంటే అందుకే రాగం ఉండకూడదు, ద్వేషం ఉండకూడదు, శుభ ఫలితాలు ఉండవు, అప్పుడు నీకు అశుభ ఫలితాలు ఉండవు, నీకు పుణ్యం ఉండదు, పాపం ఉండదు. అలాంటి క్లీన్ స్లేట్ ఉన్నప్పుడు, అలాంటి శుద్ధమైనటువంటి స్థితి ఉన్నప్పుడు భగవంతుణ్ణి మనం పొందగలుగుతాము. విముక్తులమై భగవంతుణ్ణి చేరుకుంటాం. ఆ క్లీన్ స్టేట్ ఎలా వస్తుంది అంటే ఈ సన్యాస మనస్తత్వంతో, సన్యాసంతో మనస్సును భగవంతుడి మీద లగ్నం చేయడం. సన్యాసం అంటే వదులుకోవడం. దేన్ని వదులుకుంటున్నాం? వస్తువులను కాదు, అసలు ఫిజికల్ థింగ్స్ కాదు, రాగద్వేషాలనే భావాన్ని వదులుకుంటున్నాము. దేని పట్ల, ఎవరి పట్ల రాగము ద్వేషము ఏదీ లేకుండా సమత్వంతో ఉండటం. అందుకే అన్ని భగవంతుడికి సమర్పిస్తున్నాము అనుకున్నప్పుడు అలా ఆ సమత్వాన్ని సాధ్యపడేటట్టు చేసుకోవచ్చు. ఆ ఫీలింగ్ పెంచుకుంటున్న కొందికి, ప్రాక్టీస్ చేసిన కొందికి మనకి మెల్లమెల్లగా ఆ సమత్వం ఏర్పడుతుంది. మనం ఏది చేసినా వాళ్ళ మీద మనం ఏమి చేయకుండా కూర్చుంటాం, మనకి ఏదైనా ఒకటే అనుకోకుండా. అలా కాదు, ఏది చేసినా భగవంతుడి కోసం చేస్తున్నాను అనేటటువంటి భావంతో చేసినప్పుడు ఇక ఏది జరిగినా ఆయన, ఏదొచ్చినా సరే ఆయన ప్రసాదమే అనుకుంటూ, అందుకే ఏదైనా భగవాన్ నీకు సమర్పిస్తున్నాను అనుకుంటూ ఆ మెంటాలిటీతో
మనం ప్రాక్టీస్ చేస్తూ ఆ మెంటాలిటీని, ఆ సాధనని ఈ మార్గంలోకి వెళ్ళాలి. సో అలా వెళ్ళగలిగినప్పుడు అన్ని బంధాలు, రాగద్వేషాలను మనం ఎప్పుడైతే సమత్వంతో ఉండగలుగుతామో, రాగద్వేషాలను వదులుచుకోగలుగుతామో, ఆ సన్యాస మనస్తత్వం మనకి వచ్చినప్పుడు ఈ సాధన ద్వారా మనం విముక్తులమై భగవంతుణ్ణి పొందొచ్చు. సో ఈ భక్తి మార్గంలో ఏది వదిలిపెట్టక్కర్లా, అన్నీ చేస్తూనే ఉండొచ్చు. కర్మయోగంలో లాగా చేస్తూనే, కానీ ఏదైనా భగవంతుడికి సమర్పిస్తున్నాను, ఆయన ఏదొచ్చినా ఆయన ప్రసాదమే అనే భక్తి భావంతో మనం ఏ పని చేసినా చేయడం. సో అది అలా ఉన్నప్పుడు విముక్తులమై చేరుకుంటాము. సమోహం సర్వభూతేషు న మే ద్వేషోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయి తే తేషు చాప్యహం. సమోహం సర్వభూతేషు, అన్ని జీవరాశుల పట్ల అన్ని జీవరాశులు నాకు సమానమే. సమ అహం, సమమే, నాకు సమానమే అంటున్నారు ఎవరు? సర్వభూతేషు, అన్ని జీవరాశులు నాకు సమానమే. నమే ద్వేష్యోస్తి, నాకెవరి మీద ద్వేషం లేదు. నా ప్రియ, అలాగే నాకెవరు పక్షపాతం లేదు ఎవరి మీద, వీళ్ళంటే నాకు ఇష్టం, వీళ్ళంటే నాకు ఇష్టం లేదని ఏమీ లేదు. అంటే అర్థం ఏమిటి? భగవంతుడికి రాగము లేదు, ద్వేషము లేదు, ఆయనకి రాగద్వేషాలు లేవు. అందుకే మనం కూడా భగవంతుడి యొక్క తత్వమైన రాగద్వేషాలు లేని స్థితికి వచ్చినప్పుడే మరి ఆయన యొక్క ధామానికి అర్హులమవుతాం. అంతే కదా. మరి ఎలాంటి వాళ్ళు అంటే భగవంతుడి మెంటాలిటీకి సూట్ అయ్యే మెంటాలిటీ ఉన్నప్పుడే మనం భగవంతుడి లోకానికి వెళ్ళగలుగుతాం. అది ఎటువంటి మెంటాలిటీ? సచ్చిత్తానంద స్వరూపుడు ఆయన. ఆ సచ్చిత్తానంద తత్వం మన ఆత్మకున్నది, కానీ మనం దాన్ని తెలుసుకోలేకపోతున్నాం, అనుభవించలేకపోతున్నాం ఆ తత్వాన్ని. ఎందుకు? ఎప్పుడూ ఆనందం మరి ఉంటుంది మనలో, కానీ తెలుసుకోలేకపోతున్నామంటే కోరిక అనే ముసుగు కప్పివేయబట్టి. కాబట్టి ఈ కోరిక అనే దాన్ని తగ్గించుకుని, వైరాగ్యాన్ని పెంచుకుని, రాగద్వేషాలను వదిలించుకుంటే భగవత్ తత్వాన్ని అర్థం చేసుకుని ఆయన ధామానికి వెళ్ళే అర్హత వస్తుంది. కాబట్టి నాకు అందరూ సమానమే, నాకు ఎవరి మీద ద్వేషం లేదు, ఎవరి మీద పక్షపాతం లేదు, అందరూ ఒకటే. అయితే కానీ ఏ భజంతి తు మాం భక్త్యా, ఎవరైతే నన్ను భక్తితో ఆరాధిస్తూ భజిస్తారో, మైతే తేషు, నేను వాళ్ళల్లోనే ఉంటాను, చాప్యహం, మరియు వాళ్ళు కూడా నాలో ఉంటారు. నేను ఎవరి పట్ల నాకు పక్షపాతం లేదు, విరోధభావం లేదు, అందరి పట్ల సమబుద్ధితోనే ఉంటాను. సర్వ ప్రాణులు, మనుషులే కాదు అన్ని జీవుల పట్ల సమత్వంతోనే ఉంటాను. కానీ ఎవరైతే నన్ను ప్రేమతో ఆరాధిస్తారో వాళ్ళు, అలాంటి భక్తులు నాలోనే నివసిస్తారు, నేను వాళ్ళల్లో నివసిస్తాను. అంటే ఆ కనెక్షన్ యోగా, ఇందాక మనం లైట్ బల్బ్ వెలగటం చెప్పుకున్నాం కదా, ఆ భక్తి భావంతో ఎల్లప్పుడూ మరి భగవంతుడితో అలా కాంటాక్ట్లో ఉండగలిగిన వాళ్ళు మరి ఆ వెంటనే భగవంతుడు అది ఆ కాంటాక్ట్ సిన్సియర్గా ఉన్నప్పుడు ఆయనకి తగులుతుంది, ఆయనకి తెలుస్తుంది, ఓహో ఈ భక్తుడు ఇలా డైరెక్ట్గా నా కాంటాక్ట్లోకి వచ్చాడు. వెంటనే ఆయన ప్రతిస్పందన వస్తుంది, రికగ్నిషన్. అంటే ఆ సచ్చిత్తానంద తత్వ ఆయన వాళ్ళల్లో వెలిగేటట్లు చేస్తారు, వాళ్ళు అది తెలుసుకుంటారు. సో అందుకని అది దాని అర్థం. వాళ్ళు నాలోనే ఉంటారు, నేను వాళ్ళల్లోనే ఉంటానంటే అదేమిటి? భగవంతుడు అందరిలోనూ ఉంటారుగా, మనందరిలో మరి ఉండరా అని అంటే ఉన్నారు, కానీ మనం తెలుసుకుంటున్నామా ఆ సచ్చిదానంద తత్వాన్ని? లేదు, మనం ఉన్నా కూడా దాన్ని గుర్తించలేకపోతున్నాం. కానీ ఇలా ఉన్న వాళ్ళు, ఈ భక్తులు భగవంతుణ్ణి ఆ రకంగా గుర్తించగలుగుతున్నారు. వాళ్ళు ఈ రాగద్వేషాలను పక్కన పెట్టి వాళ్ళ యొక్క దృష్టిని భగవంతుడి మీద ఏది చేసినా ఆయనకి సమర్పిస్తూ రాగద్వేషాలు లేకుండా వాళ్ళు ఉండగలిగినప్పుడు ఇక భగవంతుడి యొక్క ఆ కనెక్షన్ని వాళ్ళు ఫీల్ అయ్యి తెలుసుకోగలుగుతారు ఆయన. అది అక్కడ సంబంధం ఎలా ఏర్పడింది అన్నది. ప్రేమతో నన్ను ఆరాధించే భక్తులు నాలోనే నివసిస్తారు, నేను వాళ్ళల్లో నివసిస్తానంటే వాళ్ళు భగవతత్వాన్ని వాళ్ళు స్వయంగా అనుభూతి చెందారు. భగవంతుడు వాళ్లకు తెలిసి ఎప్పుడైతే వాళ్ళు కరెక్ట్గా కాంటాక్ట్ అయ్యారో ఆ సచ్చిత్తానంద తత్వం వాళ్ళకి అర్థమైంది. ఎలా కాంటాక్ట్ అయ్యారంటే రాగద్వేషాలు వదులుకొని భక్తితో ఏది చేసినా భగవంతుడికి సమర్పించగలిగి ఏదొచ్చినా ఇక ఆయన ప్రసాదం అనుకోగలుగుతున్నారు. సో అందుకని భగవంతుడు నువ్వు ఏది చేసినా
ఏది తిన్నా, ఏ యజ్ఞమైనా, దానమైనా, తపస్సైనా, ఏది తిన్నా, ఆఖరికి నువ్వు ఏ పని చేసినా నాకు సమర్పించి చెయ్యి. అలా చేస్తే నువ్వు శుభ అశుభ 2 ఫలితాల నుంచి విముక్తుడివై శుద్ధంగా ఉంటూ నా నా యొక్క నన్ను చేరుకుంటావు. నాకు ఎవ్వరి మీద పక్షపాతం గాని, లేదా ద్వేషం గాని లేదు. ఇలా ఎవరైతే సరి అయిన మార్గంతో నా కాంటాక్ట్‌లోకొస్తారో నేను వాళ్ళని ఆ కాంటాక్ట్ ఏర్పరుస్తాము. నాలో వాళ్ళుంటారు. వాళ్ళలో నేనుంటానంటే అలాంటి భక్తులకు ఆ కాంటాక్ట్ ఏర్పడింది. సో, వాళ్ళకి నా తత్వం ఏమిటో అర్థమవుతుంది పూర్తిగా అని చెప్తున్నారు. క్షిప్రం భవతి ధర్మాత్మా. సో, అలాంటి స్టేజొచ్చినప్పుడు అన్ని దుఃఖాల నుంచి, కష్టాల నుంచి ఇక మనకి విముక్తొస్తుంది. ఎప్పుడైతే భగవంతుడితో అలాంటి కాంటాక్ట్‌లోకి వెళ్ళగలుగుతామో. క్షిప్రం భవతి ధర్మాత్మా శశ్వచ్ఛాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్తః ప్రణశ్యతి. క్షిప్రం భవతి త్వరలోనే వస్తుంది ఈ ధర్మాత్ములకు ఏమిటి శాశ్వత శాంతి నిగచ్చతి పొందుతారు. త్వరలోనే ఈ ధర్మాత్ములుగా అయి శాశ్వత శాంతిని పొందుతారు. ఎవరు? ఇలా నాతో మరి కాంటాక్ట్‌లో వచ్చిన వాళ్ళు, నా భక్తులు. కౌంతేయ ప్రతిజానీహి నీకు ప్రామిస్ చేస్తున్నాను. నువ్వు అందరికీ కూడా ప్రకటించవచ్చు. నమే భక్త ప్రణశ్యతి నా యొక్క భక్తులు ఎప్పుడు కూడా నాశనానికి నష్టానికి గురికారు అని నువ్వు ధైర్యంగా ప్రకటించు. సో త్వరలోనే ఇలాంటి భక్తులు ధర్మాత్ములయ్యి శాశ్వతమైన శాంతిని పొందుతారు. శాశ్వత శాంతి నిగచ్చతి. అలా సో కుంతిపుత్ర కౌంతేయ నువ్వు ప్రకటించు. నమే భక్త ప్రణశ్యతి నాశనం అవ్వరు, నష్టపోరు నా భక్తులు ఎప్పుడు కూడా అని ధైర్యంగా ప్రకటించు అంటున్నారు. ఇక్కడ ప్రహ్లాద్ మహారాజ్ మరి చివరికి ఎన్నిసార్లు చంపబడటానికి ప్రయత్నాలు చేసిన ఆయన్ని ప్రతిసారి రక్షించారు. ఆ తర్వాత మరి నరసింహస్వామి రూపంలో హిరణ్యకశ్యపుణ్ణి వధించి ప్రహ్లాద్ మహారాజ్కి పట్టాభిషేకం కూడా చేయడం జరుగుతుంది. అది ఇక్కడ చూపిస్తున్నారు. సో నా భక్తుడు ఎప్పుడు నష్టానికి గురికాడు అని చెప్తున్నారనమాట. వాళ్ళు త్వరలోనే ధర్మాత్ములై శాశ్వత శాంతిని పొందుతారు. మాం హి పార్థ వ్యపాశ్రిత్య ఏపి స్యు పాపయోనయః స్త్రియో వైశ్యాస్తథా శూద్రా తేపి యాంతి పరాం గతిం. సో జన్మ జాతి కులము లింగ భేదం ఏది లేకుండా ఈ సమాజం అంతా వాళ్ళు తక్కువ వాళ్ళని అన్నా కూడా ఎవరైనా సరే నన్ను శరణు పొందిన వాళ్ళంతా కూడా పరమపదాన్ని పొందుతారు. ఈ సమాజం వాళ్ళు వీళ్ళకి ఇక్కడికి రావడానికి అర్హత లేదు, అక్కడికి రావడానికి అర్హత లేదని ఏ రూల్స్ అయినా పెట్టొచ్చు. మరి కొందరిని గుడుల్లోకి రాకూడదని అనేవాళ్ళు కూడా ఉండొచ్చు. వాళ్ళని ఇక్కడి మీరంతా ఏదైనా చేయొచ్చు, కానీ నాకు నిజంగా నా మీద భక్తి ఉన్నప్పుడు వాళ్ళు ఎవరైనా సరే నా పరమపదానికి వచ్చే అర్హత ఉన్నది. కావాల్సింది ఏమిటి అంటే భగవంతుడిని శరణు పొందిన వాళ్ళంతా కూడా భగవంతుడి యొక్క పరమపదాన్ని పొందుతారు. సో ఈ అధ్యాయంలో భగవంతుని చేరుకోవడానికి ఎన్నో మార్గాలు చెప్పారు. మరి ఇక్కడ కూడా అదే చెప్తున్నారు. నన్ను శరణు పొందిన వాళ్ళు నా పరమపదాన్ని పొందుతారు. సో భగవంతుణ్ణి శరణు వేడటమే ఆయన యొక్క ధామానికి వెళ్ళడానికి అర్హత. శరణు వేడటం అంటే ఊరికినే నోట్తో భగవాన్ నిన్ను శరణు వేడుతున్నాను అనుకోవడం కాదు. ఆయన ఏది ఇచ్చినా సరే ప్రసాదం అనేటటువంటి వైరాగ్య మనస్తత్వం. వైరాగ్యం అంటే ఏదో సన్యాసిలాగా అయిపోవాలని కాదు. మైండ్ సెట్ మార్చుకోవాలి. మన స్వభావం, మన ఆలోచన విధానాన్ని మార్చుకోవడమే అక్కడ కావాల్సింది. ఏమిటంటే రాగద్వేషాలు తగ్గించుకోవడం. ప్రతిదీ అబ్బా ఇది నాకు కావాలనుకోవడం లేదు. అంత ఆసక్తి వద్దు. నువ్వు చేయాల్సిన పని. అలాగే ఇది వద్దు నాకు ఇదంటే ఇష్టం లేదు అని అంత తీక్షణంగా దేని గురించి టూ మచ్గా ఆశపడొద్దు, టూ మచ్గా ద్వేషము వద్దు ఏ విషయం మీద, ఎవరి పట్ల కూడా. సో నువ్వు తటస్థంగా ఉండటం ప్రాక్టీస్ చెయ్యి. ఏదైనా భగవత్ ప్రసాదం అనుకోవడం. అలా అనుకోగలిగినప్పుడు నీకు అసలు ఏ విషయం కూడా అంతగా బాధ కలిగించదు. మరి అలాగే అది ఏదైనా భగవంతుడు ఇచ్చిన ప్రసాదం అనుకున్నప్పుడు నువ్వు మరి ఆ మనశ్శాంతితో ఉండగలుగుతావు. తద్వారా మరి అదే భావనతో ఉంటే నువ్వు భగవంతుడిని కూడా పొందగలుగుతావు. రాగద్వేషాలు తగ్గించుకోగలుగుతావు కాబట్టి. సో భగవంతుని శరణ పొందడం అంటే
అది యాక్సెప్టెన్స్. ఏదొచ్చినా ఆయన ప్రసాదం అనుకోగలగటం మనస్ఫూర్తిగా. మన్మనాభవ మద్భక్తో మద్యాజీ మాం నమస్కురు మామే వైష్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణ. మన్మనాభవ మద్భక్తో, నా యొక్క మనస్సును నా మీద పెట్టు, నా భక్తుడవవు. మద్యాజీ నన్ను ఆరాధించు, మాం నమస్కురు నాకు నమస్కరించు. అంటే ఎప్పుడు నమస్కరిస్తూ కూర్చోమని కాదు. నమస్కారం అంటే ప్రార్థనా భావం. అంటే 2 చేతులు జోడించి నమస్కరిస్తాం కదా. 2 చేతులకి 5 వేళ్ళు, మొత్తం 10 వేళ్ళు. అంటే 5 జ్ఞానేంద్రియాలు, 5 కర్మేంద్రియాలు అన్నీ కూడా భగవంతుడికి సమర్పిస్తున్నట్లుగా, ఆయన యొక్క సేవలో ఉపయోగిస్తున్నట్లుగా అర్థం అన్నమాట. అది నమస్కారానికి అర్థం. కాబట్టి ఆ ప్రార్థనా మెంటాలిటీతో ఉండటం, ఏది చేసినా భగవంతుడి కోసమే అనేటటువంటి మెంటాలిటీతో ఉన్నప్పుడు మామే వైష్యసి నన్నే పొందుతావు యుక్త్వైవం, ఇలాంటి ప్రవర్తనలో గనక నువ్వు నియుక్తుడివై ఉన్నట్లయితే ఈ సాధనలో. ఆత్మానం మత్పరాయణ, మనస్సును బుద్ధిని నాకు అర్పించి, నీ మనస్సును ఎల్లప్పుడూ నాకు నన్నే స్మరించడంలో నిమగ్నం చేసి, మరి మన్మనాభవ, మద్భక్తో నా పట్ల భక్తితో, మద్యాజి నన్ను ఆరాధిస్తూ, మాం నమస్కురు నాకు నమస్కరిస్తూ ఉండు. పూర్తిగా నా మీదే మనస్సును లగ్నం చేసి పిదప నువ్వు తప్పకుండా నన్ను చేరుకుంటావు. సో ఈ రకంగా కంప్లీట్గా భగవంతుడి మీద ఈ శ్రద్ధను, భక్తిని, ఈ ప్రేమను మనం డెవలప్ చేసుకున్నప్పుడు, ఈ సాధనలో ఉన్నప్పుడు తప్పకుండా నన్ను చేరుకుంటావు. ఎల్లప్పుడూ నన్ను స్మరిస్తూ, భక్తితో ఉంటూ, ఆరాధిస్తూ, ప్రణామాలు అర్పిస్తూ ఉండు. నువ్వు తప్పకుండా నన్ను చేరుకుంటావు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. సో ఏం చెప్పారు? ఎవరైనా సరే నన్ను శరణ పొందిన వాళ్ళు పరమపదాన్ని పొందుతారు. నువ్వు ఏది తిన్నా, ఏది చేసినా, ఏ యజ్ఞమైన, దానమైన, తపస్సైనా, ఏది తిన్నా, ఏ పని చేసినా నాకు సమర్పించి చెయ్యి. అంటే భగవంతుడిని పొందడానికి పొందే మార్గాలు మళ్ళీ ఒకసారి రివైజ్ చేస్తున్నాను. ఈ చాప్టర్లో ఎన్నో చెప్పారు కదా, అది చెప్తున్నాను. సో ఏది చేసినా ఆయనకు సమర్పించి చేయాలి. అప్పుడు మనం శుభాశుభ ఫలితాలు ఏవి లేకుండా మన పలక శుభ్రంగా క్లీన్గా ఉండి భగవంతుడి ధామానికి అర్హత వస్తుంది. ఆ తర్వాత మరి నేను ఆయన మరి ఎవరి పట్ల విరోధం కానీ, రాగద్వేషాలు కానీ లేవు. అలాంటి మెంటాలిటీ నువ్వు కూడా డెవలప్ చేసుకో. ఆయన చేసి చూపిస్తున్నారు మనకి ఎలా ఉండాలి మనుష్యులు అని. రాగద్వేషాలు లేకుండా ఉండాలి. అలా ఆయనకి ఎవరి పట్ల రాగం లేదు, ద్వేషం లేదు. ఎవరైతే అలాంటి స్థితితో ఉంటున్నారో వాళ్ళు నా కాంటాక్ట్లోకి వచ్చి నా ధామానికి వస్తారు అని చెప్తున్నారు. వాళ్ళంటే నాకేదో ఇష్టమై తీసుకువెళ్ళడం లేదు, వాళ్ళే అర్హత తెచ్చుకున్నారు అని చెప్తున్నారు అనమాట. సో అలా ధర్మాత్ములు శాశ్వత శాంతిని, రాగద్వేషాలు లేని ధర్మాత్ములు పొందుతారు. నా భక్తుడెప్పుడు నష్టానికి గురికాడు. ఎవరైనా సరే నన్ను శరణు పొందిన వాళ్ళు మళ్ళీ పరమపదాన్ని పొందుతారు, భగవంతుడిని పొందుతారు. సో ఇదొక శ్లోకం. భగవంతుడిని పొందాలంటే ఆ మనస్ఫూర్తిగా ఆయనను శరణు వేడగలిగిన వాళ్ళు, అలాగే ఎప్పుడు ఆయన్ని స్మరిస్తూ, భక్తితో ఉంటూ, ఆరాధిస్తూ, ప్రార్థనా భావంతో ఉన్నప్పుడు తప్పనిసరిగా మనస్సుని ఇలా నా మీదే లగ్నం చేసి తరువాత నువ్వు తప్పకుండా నన్ను పొందుతావు. ఏది ఆలోచిస్తే దాని మీదే ఉంటుంది కదా మైండ్. ఒక పాట నచ్చింది అదే పాడుకుంటూ ఉంటే ఇక అదే వస్తూ ఉంటుంది నోటి మీదకి. ఏదైనా ఇష్టమైన సినిమాలో సీన్ తలుచుకుంటూ ఉంటే ఎప్పుడు అదే ఆలోచనలు వస్తూ ఉంటాయి. అలాగే భగవంతుడిని ఎప్పుడూ తలుచుకుంటూ ఉంటే మరి ఆయనే మన మైండ్లో ఉంటారు. అది భగవంతుడిని పొందడానికి మనకి మార్గం అని చెప్తున్నారు. సో హరే కృష్ణ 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 హరే హరే, హరే రామ్ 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 హరే హరే. ఈ స్మరణ మనం ఎప్పుడు నాలుగు మీద ఉంచుకుంటూ ఉండాలి. కృష్ణం వందే జగద్గురుం. ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే మరి దేవాది దేవుడైన శ్రీకృష్ణ భగవానుడిని శరణుజొచ్చి ఆయన పట్ల ప్రీతిపూర్వకమైన భక్తి పెంచుకోవడం ద్వారా అత్యుత్తమైన గోలోక బృందావన ధామాన్ని మనం పొందగలము. సో భగవంతుడిని శరణు వేడి ఆయన పట్ల భక్తి మార్గంలో ఉంటూ, భక్తితో ఉన్నప్పుడు మనం ఆయన్ను చేరగలము. సో శరణాగతి, భక్తి ఈ రెండు ఉంటే భగవంతుడిని పొందగలం. అది ఈరోజు మరి 9వ అధ్యాయం. రేపటి అధ్యాయం
విభూతి యోగం అంటే ఇక రేపటి నుంచి అన్నీ కూడా చాలా ముఖ్యమైనవి, చాలా ఇంట్రెస్టింగ్‌గా ఉన్నవి చాప్టర్స్ చూడబోతున్నా. ఇంకేముంది సగం చూసేసాం. ఇక ఇంతే ఉంటుందిలే రోజు ఇదే ఉంటుంది భగవద్గీతలో అనుకోకండి. అలా అనుకుని చాలామంది రావడం మానేశారు. ఈరోజు 12 మందే ఉన్నారు. సో, అందరికీ గూడా మరి మనం వినే అవకాశం ఉన్నా గూడా వినడం లేదంటే మరి అది మరి హ్మ్, మనం ఆలోచించవలసిన విషయం. మీరు కొంతమంది రోజు వచ్చే వాళ్ళని నేను అభినందిస్తున్నాను మీ ఇంట్రెస్ట్‌కి. మీరు ఈ ఈ ఇదేదో ఈ రోజు ఇంతే అనుకోవద్దు. ఎన్నో పాయింట్స్ రేపటి నుంచి ఎన్నో విషయాలు ఇంకా ఇంపార్టెంట్ చాప్టర్స్ అన్నీ గూడా ముందున్నాయి. కాబట్టి తప్పనిసరిగా అటెండ్ అయ్యి ఈ అవకాశాన్ని వినియోగించుకోండి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. ఓకే. సో